নামাজ ফরা ফরিবো না? ওবা হঅ না। হায়াত যাইবো গই, সময় যাইবো গই। ইয়াল্লাই যা ভালা হাম গরন ফরে দুনিয়াত থাইকতে গরি ফেলা ফরিবো। হঅ না বা? এডে কবরত যাইলে এগুন গরিবার হনো সুযোগ নাই। الدنيا مزرعة الآخرة, দুনিয়া আখেরাতর খেতবাড়ি, যা গরা ফরিবো। 60-70 বছর, 80 বছর, 100 বছর, 150 বছর যদি হায়াত পাও, একদিন না একদিন কবরে যেতে হবে, ঠিক না না? কবরত তো যাইবা, কোটি কোটি বছর যে কবরর মইধ্যে থাআ ফরিবো, এই 150 বছর, 70 বছর হায়াতত কোটি বছরর সম্বল এগুন দুনিয়াত্তুন জোগাড় গরি লই ফেলা ফরিবো। ঠিক নে? নমাজর উগ্গা ফজিলত আছে, নমাজর উগ্গা আলাদা তাসির আছে। নমাজ খালি নমাজ হইলে অইতো ন, নমাজ বউত জাইত্যা নমাজ আছে, নমাজ বউত রকমর কিসিম আছে। নমাজর মইধ্যে এক নম্বর বড় এক্কান বড় ইমান অইলদে, বড় সম্পর্ক অইলদে, ইয়ানর মইধ্যে রসুলর লই সম্পর্ক লাখন। আঁর নবীর লই কি লাখন? সম্পর্ক লাখন। শুধু তাই ন, ওই আর ন লাত্তো, উগ্গুয়াই যথেষ্ট। সালাতুনিয়া। ও বাজান অল, যারা বাড়ি ঘরে উজি লইয়্যো, আইজ অনর হতন বইতে আইবে। এক্কানা তরাতরি আইয়েরে বই, কিরে ওডা? তরাতরি আই যন ভাইঅল। আর দেরি ন গরিগো, আঁর মা বইন অল ঘরর দরজাত বই বই এক্কানা উননত থাকো। এই সুযোগ যাইবো গই দে, উন আর ফাইবো না। হায়াত যারগই, হায়াত যারগই দে। কিন্তু যা গরা ফরে দুনিয়াত্তুন গরি লই ফেলা ফরিবো। ঠিক ন? ওবা জোরে হঅ না। আঁর মা বইন অল ওয়াজ উনর না? ওবা উনর না? উনো, উনো। বই ন থাইক্কো। আর বেরিয়ে বই ন থাইক্কো, বিয়াগুনে আইয়েরে এক্কানা উনন। গোসাইতো সময় লাগের এক্কানা আইস্তো। এই ফুয়া, দুনোজন এলাকার মেম্বার না? আর ফিছে যা। ওবা মুরব্বি মানুষ হউগ্গো ইন্দি আইয়ন, ও বাজান ইন্দি আইয়ো। বুড়া মানুষ সামনের কাতারত আইলে আঁর নবী খুশি অয়। তোয়াই তোয়াইয়েরে মসজিদে নববীত আঁর রসুল বুড়া মানুষ অলরে সামনের কাতারত লই ফেলাইতো। সুবহানাল্লাহ হঅ না। হন কাতারত? ও ভাই, আর কিনি আইয়ো, বয়স্ক মানুষ ইন্দি দঅ। সালাতুনিয়া। হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি নূর মুহাম্মদ। আর বাড়াইত ফারিবা না, বাস? বারো। হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি নূর মুহাম্মদ। হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি নূর মুহাম্মদ। মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা, কাবাওয়ালা হে আল্লাহ, মদিনাওয়ালা হে আল্লাহ, হাসবি রব্বি নূর মুহাম্মদ। মক্কায়ে মদিনা তুই, বগদাদে আজমিরে তুই, মক্কায়ে মদিনা তুই, বগদাদে আজমিরে তুই, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, নূর মুহাম্মদ। আমার খাজা বাবা মৌলানা, আরজি কবুল করো না। খাজা বাবা মৌলানা, আরজি কবুল করো না। লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি নূর মুহাম্মদ। আমার হযরত কেবলা মৌলানা, আরজি কবুল করো না। হযরত কেবলা মৌলানা, আরজি আরজি কবুল করো না, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ। আমার রহমান বাবা মৌলানা, আরজি কবুল করো না। জিয়া বাবা মৌলানা, আরজি কবুল করো না। আমিরুজ্জামান মৌলানা, আরজি কবুল করো না। লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ ইল্লাল্লাহ, নূর মুহাম্মদ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ, সাল্লাল্লাহু। বইয়ন বেয়াগ্গুন। ফইল্যা তো গোছাইতো এক্কানা সময় লার, আঁর হুজুরর হতা শুরু গরিবো। তো আঁই গোছাই দিই, বইয়ন বেয়াগ্গুনে। অ, নামাজ লাইবো না? তইলে উজু বানাইলান, এক এক্কা ফোঁটা ফরি দে ন, জীবনর এক এক্কান গুনাহ ঝরি গেইয়ে গই, ঝরি গেইয়ে দে ন। আল্লাহর পিয়ারা মাহবুব নবী যেত্তে উজুর ফজিলতর বয়ান দের, আঁর নবী যেত্তে উজুর ফজিলতর বয়ান দের, রসুলে হঅদ্দে, ও আঁর সাহাবী অল, ও আঁর উম্মতেরা, তোঁয়ারা যেত্তে উজু বানাইবা, মুখত্তুন, আতত্তুন যে ফানি উন ঝরগে, গুনাহ ঝরগে দে ন শুধু। যেদিন মারা যাবে, তোমাকে যখন কবরে দেয়া হবে, ছাডর মাডি যখন তোমার কবরের উপর যখন দেয়া হবে, কবরটা অন্ধকার হয়ে যাবে, বাতি দিয়ার তেমন কোনো ভিতরে সুযোগ নাই। এই টাইমের মইধ্যে চেহারা ইয়ান, আত ইয়ান, কবরর মইধ্যে লাইট হিসাবে জ্বলে। উজু বানাইয়ো দে চেহারা ইয়ান, আত ইয়ান লাইট হিসাবে। হডে? আল্লাহর কোরআনত হঅদ্দে, "ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন।" যিবা বেশি বেশি গরি তওবা গরে এবং বেশি বেশি গরি পবিত্র থাকে, কিরে ওডা লরের কারে? এই মানুষুন সঙ্গে সঙ্গে জীবনর গুনাহ মাফ অই যাইবো গই। উচ্চ স্বরে হঅ সুবহানাল্লাহ। সালাতুন ইয়া پردہ اٹھاؤ شاہِ مدینہ، جلوہ دکھاؤ شاہِ مدینہ، صلاۃ یا صلاۃ یا۔ আল্লাহ আমাদের প্রত্যেককে আশেক রসুল বানাউক। আরো জোরে কও না। নবীর আশেক নইলে, আঁর রসুলর মহব্বত নইলে হনোদিন বিয়াস্তর আশা গরিত ফাইত্তা ন। কেউ হইত ফারে নি, বিল্ডিং থাই যাইবো, ধন সম্পদ থাই যাইবো, এট্টেরি ফেট্টেরি থাই যাইবো গই, জমিন জামান থাই যাইবো গই। যদি প্রধানমন্ত্রী, এমপি, মন্ত্রী, আমেরিকার প্রেসিডেন্ট অইলেও ক্ষমতাগুন দুনিয়াত থাই যাইবো গই। ন হাই ন দাই বউ ফোয়া ফালিলা দে এগুনও দুনিয়াত থাই যাইবো গই। একমাত্র কবরর মইধ্যে ফাইবা দে দয়ার নবীরে। এডে নবী ছাড়া হনো সাকারা, রসুল ছাড়া হনো সাকারা। আরে সাকারাতের বিছানাতে কি যে যন্ত্রণা, আরে সাত সাগরের পানি দিলে তৃষ্ণা মিটে না। ফরো না, সাকারাতের বিছানাতে কি যে, হায় সাত সাগরের পানি দিলে। কাউসারের পানি দিবেন শাহে মদিনা, কাউসারের পানি দিবেন। আরে কাউসারের মালিক যিনি, তাকে ডাকুন, ভালো যদি বাসতে হয়। বলো, ভালো যদি নবী তারানেওয়ালা, নবী, নবী তারানেওয়ালা, নবী। প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি নবীকে বাসুন, বলো ভালো যদি বাসতে হয়। সালাতুন ইয়া। আল্লাহ আমাদের প্রত্যেককে আশেকে রসুল বানক। তইলে উজু বানাইয়্যো দে গুনা যারগই না? চেহারা জ্বলের না, আত জ্বলের না? আঁর নবী হদ্দে, যে ব্যক্তি ঘন ঘন গরি উজু বানাইবো, ফবিত্রতা আইবো, আন্ধার কবরত চেহারা ইয়ান, আত ইয়ান কবরর লাইট হিসাবে জ্বলিবো। হযরতে মাওলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা আনহু রসুলর ঢাকত বইডা আছিল। এ উজুর ফজিলতর বয়ান যেত্তে দের, ও রসুল, আন্ধার কবরত আত ইয়ান চেহারা ইয়ান জ্বলিবো দে না? হদ্দে অয় জ্বলিবো দে। আঁর নবী হদ্দে শুধু জ্বলিবো দে নঅ, এন জ্বলা জ্বলিবো, কিয়ামত ফইজ্জন্ত জ্বলনত থাইবো। চেহারা উন জ্বলিবো। মাওলা আলী শেরে খোদা হদ্দে, আর দেরি গইত্তাম নঅ। ও রসুল, আত ইয়ান যেত্তে জ্বলিবো হইতে লাইগ্গো, চেহারা ইয়ান যেত্তে লাইট হিসাবে জ্বলিবো হইতে লাইগ্গো, তইলে আঁই আজিয়াত্তুন ডুঁয়া উদ্দা এক্কেবারে ধুই ফেলাইয়্যুম। ফঅর যেন আরো বাড়ি যাইবো মতো। উচ্চ স্বরে হঅ সুবহান। সাহাবা অলর মহব্বত। তইলে নামাজ ফরা ফরিবো। উবাইক্কা চঅ না, নামাজ ফরা ফরিবো। অনরা উগ্গা ফেঁরা আইলে শুধু হাইপ্পনত থাইবা দে না? আঁর মিক্কা চাইতো না। ইয়ান নাড়ি দঅ নইলে। অয় দে, একবার মানুষ উগ্গা আইয়ে একবার ইক্কা উজু চাই থাকে। আঁরা তো উমা বাঙালি। কিছু দেইলে ইয়ান শেষ নঅন ফইজ্জন্ত আঁরা ইক্কা নঅ ফিরে দে। উগ্গা মানুষ 3 দিন শহরত যাই নঅ ফারে। হলে বেকলে 3 দিন শহরত যাই নঅ ফারে, ফইসা কড়িও নাই। 3 দিন বাদে শহরত গেইয়্যে, ইবা ফেফার ফরিবো দে এইল্লা টিঁয়া হম। ওই অঁডে দেবালত এক্কান লাগাই রাইক্যে দে। হদ্দে ইয়ান অইলে ফরিত ফারি নি চাই। 3 দিন তো শহরত নঅ আই। ইবা আগর রাত ইয়ান চাই লইয়্যে। ফরের। অবা, ভলিউম কমা। ইবা 3 দিন নঅ যা দে কি দে? এবার ইয়ে। আর একজনে হদ্দে, তুই এন্ডে ফাইয়্যে কি? ওডা তুই কি ফাইয়্যস দে এন্ডে এইল্লা গরি আগরি লইস দে, হদ্দে তুইও চাস না। তুইও? ইয়া হজন অইয়্যে? আর দুইজন আঁডি আইয়্যের, হদ্দে ওডা ইতারা দুনোজন এডে ফাইয়্যে কি? ওডা এন্ডে কি ফাইয়্যস? হদ্দে চাস না। ইয়া ফুরানা ইয়ান লই যুদ্ধ চলের দে। উইতে 3 দিন নঅ যা দে ইয়ান লই চার নি। আর এগুন এনে এনে যাই জাপটাত বাইজ্জে গই দে। আঁরা এন উমা বাঙালি। ইয়াল্লাই। কিছু আমি ইনসান অইলে নঅ। ইন্দি বাজে দি। আর জামিলে আন যক গই। আল্লাহ আঁরারে কবুল গরক, আমিন। তইলে নামাজ ফরা ফরিবো। তইলে নামাজ ফরিবেন দে, উগ্গা লাইন আছে। নামাজ ফরিবেন দে ইবা আঁসা আঁসা গরি ফরো। যেইল্লা গরি ফরা ফরে, যেইল্লা গরি নামাজ ফইল্লে আঁর নবী খুশি অইবো। নামাজ খোদায় নঅ দেহা, আগে নবীয়ে দেহাইয়্যে দে। কিয়া হইত্তারনি? নবী আইবার আগদি কাবা শরীফত মূর্তি আছিল দে, মূর্তি এগুন সরাইয়েরে, লারাইয়েরে, কাবারে কাবা হিসাবে রূপান্তর দিয়ে দে ইবা অইলদে রহমতর নবী। আল্লাহু আকবার। আহা, ইবা তো মহব্বতিয়া মানুষ। এইল্লা মানুষ লাইবো। এশক। عشق کی زہر جو متنے کو گزارا، دلیل نہیں ان کو نہ ملا یہ سہارا۔ عشق کی زہر جو متنے کو گزارا، دلیل نہیں ان کو نہ ملا یہ سہارا۔ دربار نبی جی پہ میری سر کو جھکاؤں، میں زندگی میں ایک بار مدینہ جاؤں، میں زندگی میں ایک بار۔ کبھی لوٹ نہ آؤں، کبھی لوٹ نہ آؤں۔ হো, میں زندگی میں ایک بار مدینہ যাব। সালাতুন ইয়া। گر بروی اور ساری دنیا کو چھوڑ کر، گر بروی اور ساری دنیا کو چھوڑ کر، غلبہ آگے حسینوں سے میری مغر مغر کر، دربار نبی جی پہ میرے سر کو جھکاؤں، میں زندگی میں ایک بار، میں زندگی میں ایک بار۔ کبھی لوٹنا ہو، کبھی لوٹنا ہو، میں زندگی میں ایک بار مدینہ যাব۔ সালাতুন ইয়া। ও বাজানল, আর বাড়ি ঘরে বই ন থাইক্যো, তরাতরি দুঁরি দুঁরি আইযো, কিয়া হইতারনি? من حضر مولد النبي صلى الله عليه وسلم عظم قدره فقد فاز بالإيمان। যে রসুলর উম্মতঅল রসুলর মাহফিলরে সাজাই ফেলাইয়ে, আঁর নবীরে মহব্বত গরি রসুলর মাহফিলত আইয়েরে বড় বড় গরি দরুদ শরীফ ফরিগে, হদে মৃত্যুর আগ ফইয্যন্ত ইতে তার ইমান হারা অইয়েরে কবরত যা ফইত্তো ন, ইতের ইমান ইয়ান ফরিপূর্ণ গরি কবরত যাইত ফারিবো। আইয়ো বা, বই ন থাইক্যো, আইযো। আঁর মা বইন অলে ওয়াজ উনের নি? উনের, ইক্কে যুদি ইসে লাইন আছে না? আঁর মা বইন অলে ইবার আতত বাইত অই গিয়ে গই। আজান ফইয্যন্ত ন মানে দিলে ফজিলত অলা বউ আছে তো। উনত্তুন অন্তর খুলি দোয়া লইবা দেরি। ওবা মা বইনল, গম গরি এক্কানা ওয়াজ এগুন উনন, অনরার ফদ্দার বয়ান দিলে তো অনরা আঁর ফদ্দা উল্টাই ফেলাইবা। তবু অনরারে দুই চাইর ওয়াজ দইর্ঘ্য মাগিক্কে কদ্দুর সামালি। আল্লাহ আঁর ভাই অলরে গুছাই দিয়েরে এক্কানা যুদি মদিনার লাস্তান লই ফেলাইত ফারি দে অয়, আঁর রসুল যুদি খুশি অই যায় গই দে অয়, তইলে মদিনা যাইয়েরে রসুল তোয়া ফইত্তো ন, রসুল মোমেন অলর কলবত আই যাইবো গই, চোখ বন্ধ গইল্লে কলবর ভিতর আঁর রসুলরে দেহা যাইবো। সালাতুন ইয়া। اے شہنشاہ مدینہ، আমরা কত ভাগ্যবান। পড়ো, اے شہنشاہ مدینہ، আমরা কত ভাগ্যবান, আপনার উম্মত হয়ে আমরা কত যে বড় ভাগ্যবান। সালাতুন ইয়া। اے شہنشاہ مدینہ، আমরা কত ভাগ্যবান, আপনার উম্মত হয়ে আমরা কত যে বড় ভাগ্যবান। সালাতুন ইয়া। আশেক অল আইয়ের তো বা। আইয়ের না? আইজো, আইজো, আর দেরি ন গরিগো। মহান আল্লায় আমাদের দয়া কইরাছে, মহান আল্লায় আমাদের দয়া কইরাছে, রহমতুল্লিল আলামিনের উম্মত বানাইছে। বলো, রহমতুল্লিল উম্মত বানাইছে। বলো, মহান আল্লায় আমাদের দয়া কইরাছে, মহান আল্লাহ আমাদের দয়া, হে রহমতুল্লিল উম্মত বানাইছে। বলো, রহমতুল্লিল উম্মত বানাই। ওবা নাতে রসুল ফরিগো, কলব জিন্দা অই যাইবো গই। কারণ আঁর নবী একদিন নাতে রসুল ফরিবাল্লাই কইল দে, আঁর নবী জলিলুল কদর সাহাবা, বিয়া শাদি ন গরে, হাসান বিন সাবেত। মসজিদে নববীর নাতে রসুল ফরা শুরু গইল্যো দে, আঁর নবী আর বরদাশত গরি ন ফারে। শেষ পর্যায়ে চাদর মোবারক ইয়ান আঁর নবী উপহার হিসাবে হাসান বিন সাবেতরে দি ফেলাইয়ে। নাতে রসুল ফইল্যে মানুষর মরা কলব কি অয়? জিন্দা অয়। ইয়াল্লাই গম গরি মাঝে মাঝে ফরিবা, মাঝে মাঝে ফইল্যে ভিতরে ভিতরে হদুয়া গুনা তা দেখুন বাড়ির চড়ে ঝরি যাইবো। মহান আল্লাহ আমাদের দয়া, বলো মহান আল্লাহ, হে রহমাতুল্লিল, বলো রহমাতুল্লিল আলামিন। উম্মত বানাইছে রে আল্লাহ, উম্মত বানাইছে রহমাতুল্লিল, উম্মত বানাইছে, বলো রহমাতুল্লিল। মা আমেনার কোলেতে নবী আসিল, কাবার কাবা নবীজিকে সালাম জানাইল। মা আমেনার কোলেতে নবী আসিল, কাবার কাবা নবীজিকে সালাম জানাইল। কুল কায়নাত নবীজিকে বরণ করেছে, মহান আল্লাহ আমাদের, বলো মহান আল্লাহ আমাদের দয়া, হে রহমাতুল্লিল উম্মত বানাইছে সালাতুন ইয়া। অ বাজান অল, শান্তি লাননি? আল্লাহ আঁরারে আশেকে রসুল বানক। আইয়ন, কি বুঝাইতাম চাইলাম? নামাজ। হঅ না। তইলে উজু বানানর উয়ারে উয়ারে গুনা ঝরিগে না? হইতে লাগে ঝরিগে না? শুধু ঝরিগে দে ন, নামাজ বড় ন, আজীবন নামাজ, হদুয়া নামাজ। এগুন বারত্তুন বারে যাইবো গই। নমাজ হই দে ইয়ান ফল অইয়্যে ঠিক আছে, কিন্তু নমাজ ফরা ফরিবো দে। আল্লামা ইমাম গজ্জালী রহমতুল্লাহ আলাই উগ্গুয়া কিতাব লেখিল ফাজাইলুস সালাত। কি নাম হইলাম? ফাজাইলুস সালাত। কিতাব ইবা হডে হইত্তারনি? সৌদি আরবর মইধ্যে লাইব্রেরিত, ইমাম গজ্জালী ইনস্টিটিউট, গবেষণা কেন্দ্র, সৌদি আরবর মইধ্যে, নামাজ সম্বন্ধে উগ্গুয়া কিতাব আরবির মইধ্যে লেইল দে। ইমাম গজ্জালী রহমতুল্লাহ আলাই হত বড় আশেকে রসুল আছিল। ও রসুলর উম্মত অল, এনে এনে নামাজ ন ফরিগো, আজীবন সইদা মাইল্লো তোঁয়ারা হাম গরিত ফাইত্তা ন, তো কেনে ফারিবা? হদ্দে নামাজ যেত্তে ফরিবা, আত্তাইয়া ফরিবার টাইমত গম গরি, খিয়াল গরি, দিল গরি ফর, হইল্লা গরি ফর, আত্তাহিয়াতু লিল্লাহি ওয়াসসালাওয়াতু ওয়াত্তাইয়্যিবাত। হদে এদ্দুর হইয়েরে ঠেহর, মানি থাম, তে থামিয়েরে কেন গরিবুম? ইমাম গজ্জালী হত বড় আশেকে রসুল, ওয়াত্তাইয়্যিবাত হই থাম, আর সামনে উজু ন যাইয়ো, তো কেন গরিবা? হদে দিল খুলি, মন খুলি, লু খুলি, এক্কানা মনে মনে আঁর পিয়ারা রসুলরে সামনে আজির গর। রসুলরে মন খুলি, দিল খুলি সামনে হাজির গরিয়েরে, ও নবী আইস্যে মনে গরি, খিয়াল গরিয়েরে, তহন কি দিবা? আসসালামু আলাইকা আইয়ুহান নবী। যেত্তে নবী আইস্যে হই খিয়াল গরি যেত্তে উগ্গুয়া সালাম আঁর নবীরে নমাজত দি ফেলাইয়ো, উয়ারে উয়ারে তোঁয়ার নমাজ ইয়ান আল্লার লামকানর মইধ্যে কবুল অই গিয়ে গই। নমাজত রসুল বাজা থা ফরিবো। এনে নমাজ আজীবন চিত অই ফইল্লে কাম অইতো ন। নমাজত আঁর রসুলরে খিয়াল গরন, খিয়াল গরন নাম অইলদে আসল নমাজ। ইয়ান অইলদে বড় ইমানদারর বড় আলামত। ঠিক নে? সামনদি রসুল আছে দে ইয়ান কি গরা ফরিবো? অ বাজান বুড়া মানুষ, ইন্দি সামনে আইয়ো না। দাড়ি ফোয়ানা মানুষ দেইলে রসুলত্তু গম লাইগ্যে, সামনর কাতারে লই আইয়ো, বাড়ি মানুষ হউগ্গা সামনে আইয়ো। কারণ আঁর নবী হদ্দে যার দাড়ি সাদা অই গিয়ে গই, এইল্লা বুড়া মানুষ আল্লাত্তে বড় বেশি গম লাগে। বুড়া মানুষ এগুন যেত্তে নমাজ ফরে আল্লাত্তে বেশি ভালা লাগে। বুড়া মানুষ যুদি কবরত যায়গই, আঁর নবীয়ে হদ্দে, এইল্লা বুড়া মানুষরে আজাব দিতে আল্লাত্তে শরম লাগে। বুড়া মানুষ অলরে আজাব দিতে আল্লাত্তে কি লাগে? তইলে বুড়া অলে খোদারে ন শরমাদ্দে আছে তো। বউত বুড়া, 50-60 বছর বয়স অইয়ে, বাতাসে ফইয্যন্ত ফছিম মিক্কা ঘুরাইত ন ফারে দে এইল্লা ফজিলত অলা বুড়া আছে তো। অক্তর নমাজ নাই। রাইত দিন আগরা তবে টেলিভিশনত অ নাতি, এক কাপ চা দে, ওই জিনিস ঘুরাই দে। এক কাপ চা দে অ নাতি, অইবো ঘুরাই দে। উইতে চা উগ্গা আনি দিয়েরে হদ্দে, অ নানা, কি চালাইয়ুম? হদ্দে আগে খবর দে। খবর দুইয়র উনি হদ্দে, এগুন হতন ধরি লাবি, অইন্য মিক্কা ঘুরাই দেছো না। ইয়া দেইলে হইল্লা বরবাদ অইয়্যে ভাই, খিয়াল গরো। হডে অক্তর নমাজ যারগই দে, হনো খবর নাই, চার দোয়ানত বই বই সময় হারাই ফেলার দে, হায়াত যারগই দে, এইল্লা বউত মানুষ আছে না? ওরে আল্লাহ, পেয়ারা রসুল আঁর নবী বয়ান দেদ্দে, যার শেষ জীবনান সুন্দর অইবো, ইতার আগাগোড়া জীবনান কি অইবো? সুন্দর অইবো। ইয়াল্লাই শেষ বয়সান সুন্দর গরি যাতে ইমান লইয়েরে আঁডিবা চলিবা, তখন শেষ জীবনান দামি অই গেলে কেয়ামত ফইয্যন্ত কবরত তোঁয়ার জীবনান দামি অই যাইবো। সালাতুন ইয়া। বুড়া মানুষ দেইলে আল্লায় কি গরে? হঅ না। বুড়া মানুষ দেইলে আল্লায় সম্মান গরে, ইজ্জত গরে। ও, মিছিল আইতে পারলা। সালাতুন ইয়া। সাল্লি আলা রাসূলিনা মুহাম্মাদিন, সাল্লি আলা। মুহাম্মাদিন, সাল্লি আলা করিম। সালাতুন ইয়া। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। আলহামদুলিল্লাহ। এক্কান ভাই, আল্লাহ পাকর অসংখ্য মেহেরবানি। আল্লায় ভাই অলে মিছিলে মিছিলে এত সুন্দর গরি যে আঁর রসুলর মাহফিলরে সাজাইয়ে, আল্লাহ কেয়ামতর দিন আল্লাহ আঁর ভাই অলর জীবনরে সুন্দর গরি সাজাই দেও। জান্নাত ফাদে এরকম এক্কান রাস্তা গরো, দুনিয়ার জমিনত ইজ্জতর জিন্দেগি নসিব গরো। বড় গরি গরি রসুলর উদ্দি দরুদ শরীফ ফরন, সালাতুন ইয়া। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، صلوٰۃ۔ বই যও, বই যও। আশেক অল আই যাইবো। মাহফিল ইয়ান ফিলাই ফেলাই, নইলে খোদার ফেরেস্তা অইলে লামাই দিবো। অ ভাই, হাইল্লা যানগা, ইয়ান ফুরাই ফেলো। ইন্দি মাজার উইট্টে ফান একবারে একলা অইল অইয়ে। আচ্ছা, আচ্ছা, আই বই যন। আইয়ো ভাই, মেজান অইলে তো ফইল্লে ঠেলা লই ফেলিতে। না, আচ্ছা, আইয়ো না। আঁই বড় খুশি এরে ঢাকা ফরদ্দে। আঁই এন এক্কান টাইম গেইয়ি দে, বউত বুড়া মানুষ দেইক্কি দে, গাছর আগাত গান সার দে। খোদা, আঁই এডে জাগা ন ফাই তালে ঠেলাঠেলি গরিত্তে না। শেষ পর্যায়ে গাছর আগাত উডি গেইয়ি। ঠিক আছে। আইজ এইল্লা জটিল কিছু তো ন, গাছত উডা ফরে দে। না, আচ্ছা, আচ্ছা, সামালি যাও না, গম লাইবো। বড় গরি, বই যন সুন্দর গরি। দরুদ শরীফ ফরন, সালাতুন ইয়া। তইলে নমাজ ফরা ফরিবো দে ইবে, নমাজর মইধ্যে রসুল বাজা থাআ ফরিবো। আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু। এদ্দুর হইয়েরে থামো। মন খুলি, দিল খুলি, দুই নয়ন দি আঁর রসুলরে সামনে হাজির গরো। সামনে হাজির গরি, আঁর নবী আইস্যে মনে গরি যেত্তে সালাম উগ্গা দি ফেলাইবা, আসসালামু আলাইকা আইয়ুহান নবী। নবীরে যেত্তে সালাম দিবা, তোঁয়ার নামাজ ইয়ান আল্লার লামকানত কবুল অই যাইবো। নবী আইস্যে দে ইয়ান খিয়াল গরা ফরিবো না? أن تعبد الله فإن لم تكن تراه فإنه يراك। যদিও বা আঁরা আল্লাহরে ন দেখি, আল্লায় আঁরারে দেখে। হঅ না? ইয়ান খেয়াল গরা ফরিবো। অ বাজান অল, বুড়ার ফজিলত বয়ান দি দে না, যার দাড়ি সাদা অই গেইয়ে গই, এইল্যা বুড়া অলরে আল্লায় কি রে সম্মান গরে। জোয়ান জোয়ান যুবক সাহাবি অল নবীরে প্রশ্ন গইল্যো, "ও রসুল, বুড়া অলরে দুনিয়াত ইজ্জত গরিবো, হবরত গেলে ইতারারেও সম্মান গরিবো বিলে হইতা লাইগ্যো। তো আঁরা জোয়ান হালে নমাজ দোয়া ধরি ফেলাইলাম দে, আঁরার হনো ফজিলত নাই নিয়া?" আঁরার জোয়ান অলে হদ্দে, হযরতে জিব্রাইল আলাইহিস সালাম, আল্লাহর জিব্রাইলে বয়ান দেদ্দে, হদ্দে আসমানত্তুন বিষ্টি ফরেদ্দে ফানি এগুন আঁই গনিত ফারি, কিন্তু যুবক অলে যেত্তে আল্লাহর জবিনত সইদা মারে, আল্লায় এত রহমত ঢালেদ্দে আঁই জিব্রাইলে গনিত ন ফারি। আসমানর বিষ্টি গনিত ফারি, জিব্রাইলে হদ্দে, যুবক অলে জোয়ান হালে যে ফোয়া নমাজ দোয়া ধরি ফেলাইয়ে, আল্লায় এত রহমত ইবার উদ্দি নাজিল গরে, ইবার রহমত এগুন আঁই কি গরিত ন ফারি। ইয়াল্লাই ও ভাই, জোয়ান হালে নমাজ দোয়া ধরি ফেলাইয়ো, ইজ্জতর দরজাগুন আলা দরজাত বাড়ি যাইবো গই। তইলে এক্কান দরকারি জিনিস হইলাম দে ইয়ান ফাঁচ অক্ত ফরা ফরিবো না? হালত, বিলত, কুলত, ফাআরত, জঙ্গলত, ইস্টিমারত, বোডত, সাম্মানত, যেডে তাইবা তাকো। অক্ত অই গেইয়ে গই। আল্লাহরে ডরাইয়েরে নিয়ত বাঁধি ফেলাইবা। যিন্দি ফরো ফরো, আদায় গইল্যে হাম অই গেইয়ে গই। হঅ না? কারি সাব অওয়া ফইত্তো ন, মুফতি সাব অওয়া ফইত্তো ন, শুধু আল্লাহরে ডরা ফরেদ্দে। আঁর নবীয়ে হদ্দে, আল্লাহরে ডরাইয়েরে যেত্তে জবিনত সইদা লাগাই দিয়ো, আল্লাহর জবিন ইয়ান তোঁয়ার ফক্কে সাক্ষী অই গেইয়ে গই। আল্লাহরে ডরাই জবিনত মারি দিলে আল্লাহর জবিন ইয়ান আঁরার ফক্কে কি অইবো? শুধু সাক্ষী অইবো ন। নমাজ ফরিদ্দে এই টাইমত হোয়ালত ধুল বালু ন বাজের না? ধুল বালু বাজেদ্দে। আঁর নবীয়ে হদ্দে, বাজেদ্দে এগুন তকেনা ন ফেলাইস। হদ্দে কিয়া? হদ্দে ধুল বালু এগুন কবরত যেত্তে যাইবা গই, এই ধুল বালু এগুন কবরর লাইট হিসাবে জ্বলিবো। এগুন দি ডেকোরেশন গরিবো তোঁয়ার কবররে। নমাজ ফরিবা। হাইলের ফারত বিলের মাঝত নিয়ত উগ্গা বাঁধি সইদাত ফরি গেইয়ে গই। মানুষ নাই, জন নাই, কেউ নাই, ন ফরি দাইয়া গেলেও ডাক দইন্নে? ডরাই দে কারে? হবা হঅ না। আল্লাহরে ডরাই ফেলাইলে আল্লায় বন্দা ইবারে বেশি মহব্বত গরে। ভাই অল, মুরুব্বি অল, আল্লায় হদ্দে ইতে হাম এক্কান গরি ফেলাইল দে না, মানুষ জন নাই, ইতে নিয়ত উগ্গা বাঁধিয়েরে আঁই খোদারে তার টাইম ন দিল। يسأله من في السماوات والأرض كل يوم هو في شأن। আল্লায় হদ্দে, আঁই আঁর জাগাত অবস্থানত আছিলাম। এ বন্দা ইবে নিয়ত উগ্গা বাঁধি বিলের মাঝে হালের ফারত, নদীর সাইডে, ফাআরর সাইডে বাঁধিয়েরে আঁই কুদরতর খোদার অকুদরতর নজর লাগাই দিয়ে। ইতাল্লাই তো আঁই আর দেরি গরিত ন ফারি। نبئ عبادي أني أنا غفور رحيم। আঁই খোদা বড় দয়ালু, ইতে যেত্তে নিয়ত বাঁধি ফেলাইয়ে, আঁই আর দেরি গরিত ন ফারি, فإني قريب। আঁই বন্দা ইবার ডাকত যাই গই, ইতে আত তুলনর উয়ারে উয়ারে আঁই আল্লাহ তার দোয়া ইয়ান কবুল গরা শুরু গরি। উচ্চ স্বরে হঅ সুবহান। ফরা ফরিবো না? আল্লাহ আঁরারে মোমেন হিসাবে কবুল গরক। জাগাত এক ভাইয়ের এক ভাই জাগাত অন কম। হরকতে বরকত এক্কানা লড়ি চড়ি বইস্যো। জাগা এঁডে দিয়ো না। মানে গাড়ি ঘোড়া সিট ফাইলে ন ছাড়িবা দে। এঁডে দঅ। আল্লাহ আঁরারে আশেকে রসুল বানক। আরেক্কিনি জোরে হন। আঁর নবী আজীবন কান্দিল না আঁরাল্লাই। রসুল, আল্লাহর পেয়ারা মাহবুব নবী শুধু উম্মত হই হই কান্দিল দে। একদিন মসজিদে নববী সাহাবি অল, আঁর নবী নামাজ দোয়া ফরি হঠাৎ গরি হডে গেইয়ে গই। গেইয়ে গেইয়ে একদিন, দুই দিন, তিন দিন অই গেইয়ে গই। আঁর রসুলরে তোয়াই ফা ন যার। সাহাবি অল তে রসুলর কলিজার টুকরা। সাহাবি অলত্তে ছইট্টে গেইয়ে গই, আঁর নবী হঠাৎ গরি হডে গেল গই। আল্লাহর পেয়ারা মাহবুব নবী, আঁর নবী হঠাৎ গরি হডে গেল গই। খলিফাতুল মুসলিমিন, আমিরুল মুমিনিন, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহর কলিজা ফাডা কাঁদানি আই গেইয়ে গই। আইয়েরে বেড়াই ধরি ফেলাইল হযরত উমর ইবনুল খাত্তাবরে। হযরত ওমররে হদ্দে হাইন্দা গেলাইগো। ও ওমর, আঁর রসুলরে তো ফাতোয়ায় ফা ন যার। মনে কাফের অলে আক্রমণ গইল্লো নি, আঁর রসুলর হনো জানর উদ্দি আঘাত গইল্লো নি। এহন তো মুনাফেক কাফের অল চারিমিক্কা ঘিরি লইয়ে, আঁর রসুলরে হনো আক্রমণ গইল্লো নি। এইল্লা গইত্তে ন গইত্তে হযরত ওমর আর দেরি ন গরে। আবু বকর সিদ্দিকরে লইয়েরে আগাগোড়া মদিনার অলিতে গলিতে আঁর রসুলরে তোয়া শুরু গইল্লো। হনো মিক্কা দেহা ন ফার। শেষ পর্যায়ে বারে বারে যাইতে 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 বউত দূরে গিয়ে গই। এক্কান খোলা ময়দানর ফাশে দেহা যার দে উগ্গুয়া মানুষত্তু ফুছার লদ্দে, ওবা, এনে আঁর রসুলরে তোঁয়ারা চোগে দেইক্কো না? ইবা উগ্গুয়া রাখাল মানুষ, ইবা এডে ফাআরে ফর্বতে তাদে মানুষ, ইবা হদ্দে এডে উগ্গুয়া খুব সুন্দর চেহারাওয়ালা উগ্গুয়া আল্লাহর জিনিস দি নিয়ামত দেহা যার। ইবারে দেইলে মানুষর মন খুশি অই যায়গই। ইবা আজি 3 দিন অইতে সইদাত ফরিগিয়ে দে, আঁরার উট ঘোড়ায় ফইজ্জন্ত হানা ন হার, শুধু উম্মত হই হই ইবা হাঁদের। হদিন? হঅ না? উম্মত হই হই হাঁদের। রব্বি হাবলি উম্মতি। আবু বকর সিদ্দিক রাদিয়াল্লাহু যাই আঁর রসুলর কদমত বাজিল, রসুল, আর ন কাইন্দন, অনে সর মোবারক তুলন, আজীবন শুধু উম্মত হই হই কান্দিবেন না। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আঁর নবীরে ধইল্লো, ও রসুল, সর মোবারক উডন। আঁর নবী ন তুলের। হযরত ওমররে হদ্দে, রসুল, অনে মাথা মোবারক তুলন। ন তুলের, উম্মত হই হই কান্দের। আবু বকর সিদ্দিক আর বরদাশ গরি ন ফারি আঁর রসুলরে হোয়া শুরু গইল্লো, ইয়া রাসূলুল্লাহ, জীবনত আঁই ফইল্লা অনর আতত কলমা ফরগি, আঁই আবু বকর সিদ্দিক জীবনত যা নেকি গরগি, যুদি সোয়াব যুদি এগুন আল্লাহর দরবারত কবুল অই থাকে দে অয়, আঁর সমস্ত জিন্দেগির নেকি বেয়াগ্গুন আঁই অনর উম্মত অলল্লাই দি ফেলাইলাম। হযরত উমর হতা ইয়ান হইলো, ও রসুল, আঁই যা যুদি ফজিলত গরি থাকি, আঁরে যুদি আল্লায় কবুল গরি থাকে, যা কিছু গরগি এগুন আঁই অনর উম্মত অলল্লাই, ওবা হঅ না, দি ফেলাইলাম। আল্লাহর পেয়ারা মাহবুব নবী মাথা মোবারক ন তুলের, হাঁদনতই আছে, রব্বি হাবলি উম্মতি। আজীবন উম্মত হই হই কাইন্দে দে। এই উম্মত অলে যুদি রসুলর বিরোধিতা গরে, আর শান্তি ফাইয়ুম না। ও ভাই অল, ও মুরব্বি অল, হাঁদানি যেত্তে আঁর নবীর থামাইন ন ফারে, হযরত আবু বকর সিদ্দিকে মনে মনে চিন্তা গইল্লো, এই নবীরে তুলিত ফাইত্তাম ন। আঁর নবী ছোডবেলা অইতে ফালি তুলি বড় গরি দে উগ্গুয়া ফোয়া আছে, যিবারে রসুলে বেশি মহব্বত গরে, ইবা অইলদে হযরত আলী। হদ্দে মওলা আলী শেরে খোদারে ডাকো। তোয়াইতে তোয়াইতে হযরত আলীরে ডাকি আনিল। মওলা আলী শেরে খোদা রসুলর কদমত ফইল্লো, ইয়া রাসূলুল্লাহ, উডি যন। অনে আজি 3 দিন অইতে যেভাবে কাইন্তা লাইগ্গন, আঁই আলীয়ে বরদাশ গরিত ফাইত্তাম ন। ছোডবেলা অইতে অনে আঁরে ফালি তুলি বড় গরিগন। আঁরে যুদি অনে কবুল গরি থাকন, এই 7 বছরগি অথবা 10 বছরগি আঁই কলমা ফরগি দে ছোডো ফোয়ার মইধ্যে, আঁই যুদি কবুল অই থাকি, আঁর যা জিন্দেগির ফজিলত অইয়্যে আঁই বেগ্গুন অনে রসুলর উম্মতল্লাই দি ফেলাইলাম। আঁর নবীয়ে তবুও মাথা মোবারক ন তুলের, শুধু হাঁদের আজি 3 দিন অইতে। হযরত আলী হদ্দে আর বরদাশ গরিত ফাইত্তাম ন। আঁর রসুলরে শান্তি গরিত ফারিবো দে ইবা আর কেউ ন, ইবা অইলদে ফাতেমা। ইবা অইলদে ফাতেমা ছাড়া আঁর রসুলরে কেউ শান্তি গরিত ফাইত্তো ন। তাড়াতাড়ি খবর হইলো ফাতেমারে, আজি অনর আব্বা রসুল 3 দিন অইতে হাঁদের দে উম্মত হই হই। হঠাৎ গরি মা ফাতেমা সইদাত ফরি গেল গই। অবুক, আঁর আব্বা হনো মিক্কা গেলে আঁই ফাতেমারে একবার হই যাও মা, আঁই আই। আর সফরত্তুন আইস্তো, 3 দিন, 8 দিন, 15 দিন বাদেও যুদি আঁর নবী যুদ্ধত্তুন সফরত্তুন আইস্তো, আগে নিজর ঘরত ন গল্লইতো, আগে ফাতেমার ঘরত গল্লইতো। হার ঘরত? আজি আঁর আব্বা 3 দিন অইতে দেহা যায় ফাতেমার ঘরত গলি যাইতো গই, নিজর ঘরত ন যাইতো আঁর নবী। সাহাবায়ে কেরাম অলে জিজ্ঞাস গইত্তো, "রসুল, আজি এতদিন বাদে ক্লান্তি অই আইস্যন, আগে নিজর ঘরত ন যাইবে, আগে ফাতেমার ঘরত কিল্লাই যাইতা লাইগ্গো?" আঁর নবী উত্তর দের, ও সাহাবি অল, আঁই রসুলে যিয়ান দেখি, إني أرى ما لا ترون। আঁই নবী যিয়ান দেখি, ইয়ান তো তোঁয়ারা ন দেইকতা লাইগ্গো। আল্লায় আঁরে ডাকি হদ্দে, ও রসুল, আঁই দীর্ঘক্ষণ ফইজ্জন্ত ফাতেমারে নজর দি, কুদরতর নজর দি চাইলই। এহন অনে রসুল আইস্যন, অনে রসুল এক্কেনা ফাতেমারে চাই আইয়্যো। উচ্চ স্বরে হঅ সুবহান। ফাতেমা রাদিয়াল্লাহু তাআলা আনহা যাইয়েরে আঁর রসুলর কদমত ফইল্লো, ইয়া রাসূলুল্লাহ, ও আব্বাজান, আঁই অনর ঘরর ফইল্লার মাইয়্যা, মা খদিজা রাদিয়াল্লাহু তাআলা আনহাতে আঁর নবীত্তে চারুগ্গা মাইয়্যা আছিল। হউয়া? জোরে হঅ না। চারুগ্গার মইধ্যে ফইল্লার মাইয়্যা অইলদে ফাতেমা, জয়নাব, উম্মে কুলসুম, রোকাইয়া। হজন? চাইরজনর মইধ্যে ফইল্লার মাইয়্যা আছিল দে ফাতেমা। মা খদিজাত্তে চারুগ্গা মাইয়্যা অইয়্যিল, দুয়া ফোয়া অইয়্যিল কাসেম, তাহের, আর দুয়া ফোয়া অইন্য ইস্তিরির ঘরত অইয়্যিল। তাড়াতাড়ি মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা আঁর রসুলর কদমত বাজি গেল গই। ও রসুল উঢন, ও আব্বা রসুল, আজীবনইল্লা শুধু হাঁদনত থাইবা দে না, বাফে হাঁদিলে আর মাইয়্যায়ে শান্তি ফাইবো না। আব্বা উঢন, আঁই ফাতেমারে যুদি আল্লায় কবুল গরি থাকে, আঁই যা নেকি গইর্গি বেগ্গুন অনর উম্মত অলল্লাই দি ফেলাইলাম। এগুন বুঝত আইয়ের না? বড় দরকারি জিনিস। ইসলাম ইয়ান এনে ন আইয়্যে, আঁর নবী শুধু আজীবন উম্মত হই হাঁইন্দে দে। মাথা মোবারক তুলি আইজো ন উডে। ফাতেমা হদ্দে ন তুলে। শেষ পর্যায়ে ফাতেমা সইদাত ফরি গেল গই। ও রসুল, তুলিবা না ন তুলিবা? আঁই কি বরদাস্ত গরিত ফাইরগুম না। অনে আব্বা রসুল এভাবে হাঁদিলে আঁই ফাতেমা বরদাস্ত গরিত ফাইত্তাম ন। আঁর দুয়া ছোড ছোড ফোয়া আছে, হাসান হোসাইন। আঁই তো আর বরদাস্ত গরিত ন ফারি, এই ফোয়া দুনুয়া আঁই অনে রসুলর উম্মত অলল্লাই কোরবানি গরি দিলাম। আঁর নবী, ফাতেমায় হদ্দে, আঁর ছোড ছোড ফোয়া দুনুয়া, আর যেত্তে অনে মাথা মোবারক ন তুলিতে লাইগ্গন, আঁর হাসান হোসাইনরে অনর উম্মত অলল্লাই কোরবানি গরি দিলাম হইতে আঁর নবী মাথা মোবারক তুলি মাত্তর ফাতেমারে বেড়াই ধরি ফেলাইলো। ও মা ফাতেমা, কি গইল্লা, কি গইল্লা, কি গইল্লা? একবারে দিলা দে দিলা, কইলজার বড়ু ছারি দি ফেলাইলা। ইয়ান তো আল্লার দরবারত কবুল অই গেইয়ে গই। এনে ন আইয়্যে ইসলাম ইয়ান, বড় হষ্ট অইয়্যে। আঁরা তো মানা ফাই দে। আরবর জবিনত আঁর রসুলে যেত্তে সইদা মাইত্তো, কাফের অলে আঁর নবীর ফিঢর উদ্দি উঁডর বোঝাই তুলি দিতো, উঁডর ভারাল তুলি দিতো। আঁর নবী তো বরদাস্ত গরি থাই যাইতো দে, অবুক একদিন না একদিন উম্মত অলে আঁরে চিনিত ফারিবো। উহুদর ময়দানত আঁর রসুলর দন্দান মোবারক শহীদ গরি ফেলাইয়্যে। মালেক বিন সিনানে হাত বাজাইয়েরে গাল বাজাই রক্ত বেয়াগ্গুন খাই ফেলাইয়্যে। আবু তালহা হদ্দে, আঁই রসুলরে ফিছুদি ধরি রাইক্কি, আঁর ফিঢত কমপক্ষে 10র উদ্দি তলোয়ার লাইগ্গে, তবু আঁই রসুল ন ছারি। উচ্চ স্বরে হঅ সুবহান। তাইফর ময়দানত আঁর নবীরে বিষ্টির মতো ফাত্তর মাইরগে, তবু আঁর নবী বদদোয়া ন গরে, একদিন না একদিন উম্মত অলে আঁই রসুলরে চিনিত ফারিবো, আঁই নবীল্লাই কান্দিবো। উচ্চ স্বরে হঅ সুবহান। 63 বছর জিন্দেগি শুধু রসুল উম্মত হই হই কান্দিল দে। এইল্লা উম্মত অলে যুদি শুক্কুরবার আইলে, এইল্লা মজলিস গরি এক্কানা গরি যুদি নবীরে সালাম দঅ দে অয়, আঁর নবী মদিনাত্তুন খুশি অই যাইবো। হইবো দে, আঁই মিন্নত গইর্গি দে ইয়ান শান্তি অইলাম। আঁর উম্মত অল দে আঁরে ন ভুলে। আজি এই পৃথিবীর এক প্রান্তত যাইলেও আঁই রসুলরে তো আঁর উম্মত অলে ন ভুলে। মন খুলি দিল খুলি আঁই রসুলর উদ্দি দরুদ শরীফ ফরার, ইয়ানত্তুন বড় পাওয়া আঁই নবীর আর কিছু নাই। অ বাজান অল, শান্তি লার নি? এগুন দরকারি জিনিস। আল্লাহ আঁরারে আশেকে রসুল বানাও। আরো জোরে কও না। আজি ইসলাম মান ফাইলাম দে বাংলা। কারবালার জমিনর বালু ফইজ্জন্ত হু হু গরি হাঁদের, হায় হোসাইন, হায় হোসাইন। হাঁদের দে। আজি রক্তর বন্যার বিনিময়ে আজি ইসলাম ইয়ান তাজা গরি দিয়ে দে। এনে এনে ন, বড় কষ্ট অইয়্যে না? ওবা জোরে কও না। আঁরা একদম মানা ফাই দে না। আল্লাহ মৃত্যুর আগ পর্যন্ত আল্লাহ আঁরারে আশেকে রসুল হিসাবে কবুল গরো। সালাতুন ইয়া। সাল্লি আলা রাসূল। সাল্লি আলা হাবিবিনা। সাল্লি আলা করিম। সালাতুন ইয়া। মদিনার গোলামি, ও মদিনাওয়ালা, মদিনার। অনরা মানুষ অনুপাতে আবাজ অন না? মানুষ অনুপাতে আবাজ অন না? ন দিন ইতারা হর। তো ফান গইত্তাম কইলাম দেরি। এই মিলাদ শরীফো কেউ যদি আত দিন্নর ঘুমা থাকি তো বিরানির বাত ইবা টানি লই ফেলিবো। আত দিন্নর ঘুম অইলে কদা এইল্লা বেহুঁশ বুলি ন ঠারিস। বাত তো ইন্দি ফেলা। দরুদ শরীফ ফইত্তে আলসি গইত্তে লাইগ্গো। বড় গরি কর। সালাতুন ইয়া। মদিনার গোলামি, ও মদিনাওয়ালা। আরে বড় গরি কও না, মদিনার গোলামি, ও মদিনাওয়ালা। গোলামে মোস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মোস্তফা, সঠিক ঈমান পেল তারা, সেই ঈমান নসিব কইরা দে, ও মদিনাওয়ালা। আর জোরে, মদিনার গোলামি। ও মদিনা মনোয়ারা, তোমায় কেমনে পাবো মোরা, ভাঙ্গা তকদির জোড়া লাগাই দে, ও মদিনা। আর জোরে, মদিনার গোলামি। পেয়ারা নবীর নয়ন মণি, মা ফাতেমা জগতের খনি। পেয়ারা নবীর নয়ন মণি, হাসান হুসেন জগতের খনি। শেরে খোদা আলীর সদকা দে, ও মদিনাওয়ালা। আর জোরে, মদিনার গোলামি। পেয়ারা নবীর নয়ন মণি, চার খলিফা জগতের খনি, সাহাবার মতো আশেক বানাই দে, ও মদিনাওয়ালা, মদিনার গোলামি, এ মদিনার গোলামি। সিহাহ সিত্তার ছয় ইমাম, কিতাবেতে তারই প্রমাণ, পেয়ারা নবীর রশি ধইরাছে, ও মদিনাওয়ালা, মদিনার গোলামি, এ মদিনার গোলামি। চাইর মাযহাবের চাইর ইমাম, পেয়ারা নবীর রুহের জান, জটিল মাসলা সমাধান দিয়াছে, ও ইমাম আজম, মদিনার গোলামি, এ মদিনার গোলামি। বগদাদের জমিনেতে গাউস পাক শুয়ে আছে, অলি আল্লাহর টিকেট ধরাই দে, ও আব্দুল কাদের, মদিনার গোলামি, এ মদিনার গোলামি। কইও। মদিনার গোলামি। আজমিরের জমিনেতে খাজা বাবা শুয়ে আছে, পেয়ারা নবীর খুশবু লাগাই দে, ও খাজা বাবা, মদিনার, আরো জোরে, মদিনার। শাহিনশাহে শ্রী কুঠি, বেলায়তের অধিকারী, জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ মদিনার গোলামি, এ মদিনার গোলামি। বেরলভীর জমিনেতে আলা হযরত শুয়ে আছে, নবীর প্রেমে জীবন দিয়াছে, ও আহমদ রাজা মদিনার গোলামি, এ মদিনার গোলামি। গাউসুল আজম মাইজভান্ডারী, বেলায়তের অধিকারী, এক নজরে অলি বানাই দে, ও হযরত কেবলা মদিনার গোলামি, এ মদিনার গোলামি। হাটহাজারীর রাস্তার পাশে শেরে বাংলা শুয়ে আছে, নবীর প্রেমে জীবন দিয়াছে, ও শেরে বাংলা মদিনার গোলামি, এ মদিনার গোলামি। আমির ধন কালা সোনা, হযরতের রুহের খাজিনা। আমির ধন কালা সোনা, হযরতের রুহের খাজিনা। এক নজরে তকদির চমকাই দে, ও হযরত কেবলা মদিনার গোলামি, এ মদিনার গোলামি। কুতুবদিয়ার জমিনেতে গাউসে মুখতার শুয়ে আছে, এক নজরে তকদির চমকাই দে, ও বাবাজান কেবলা মদিনার গোলামি, এ মদিনার গোলামি। মদিনার গোলামি। সালাতুন ইয়া। আলহামদুলিল্লাহ। অলি আল্লাহর বাতাইল লই দেরি। আল্লাহর অলির বাতাইল লইলে উম্মত অলর তকদির ফরিবর্তন অই যায়। আরো জোরে হঅ না। আরো বাড়াইত ফাইত্তে। আবাজ হম ন গরিবো। আবাজ বাড়ানত থাইক্কো। কিছুদিন আগে না বিশ্বকাপের বল খেলা গিয়ে। আঁরা রাইতের 1টা 2টা বাজে মিলাদত্তুন যাইদ্দে, বউত বুড়া মানুষ, এসপিআর ডেট গিয়ে গই দিল্লে, বুড়া চার দোয়ানত আগরাত। আতিকে গোল হই ডাক মারি গিয়ে, টুলুত্তুন চিত অই গিয়ে না। শুধু এন্ডে না ঠান্ডা অই গেলে অইবো না। বড় গরি গরি রসুলর উদ্দি দরুদ শরীফ পড়ি। আন্না মান তাজারা ইলাল্লাহ ফাকাদ রাবিহাত তিজারাতুহু। জগতর ব্যবসাত লাভও আছে, লসও আছে। এ রসুলর মাহফিলত চিল্লাইবে দে, লাভ ছাড়া জিন্দেগি লস অইতো না। আর এক্কানা জোরে হন। আল্লাহ আঁরারে আশেকে রসুল বানাও। আরো জোরে হন। তইলে আঁর নবী বউত হষ্ট গরি উম্মত অলল্লাই কাইন্দে দে, মা ফাতেমা হাসান হুসাইনরে কোরবানি দিয়েরে ইসলাম জিন্দা গরিয়ে। উচ্চ স্বরে হঅ সুবহান। বইয়ন, বলা ফোকা হঁরার দে না? হঁরাইতো ন বইয়ো। উনর দরুদ শরীফ পড়ো, উনর তো। আঁর রসুলর শরীল মোবারকত হনোদিন মশামাছি ন বইস্তো, শুধু একমাত্র মধুফোক বইস্তো দে। আঁর রসুলর শরীল মোবারকত হনোদিন মশামাছি? কিয়া? মশামাছিত্তে ফুছার লইয়ে। আঁর নবীত্তে প্রশ্ন গইল্লো দে, মশামাছি উন ন বইয়ের কা? আঁর নবী হদ্দে, ফায়খানা ফেস্রাবত বিভিন্ন জাগাত বইয়ে দে, আঁই নবী তো পবিত্র। পবিত্র নবীর শরীলত, উন মশামাছিয়ে জানে দে আঁর নবীর শরীল পবিত্র, আঁরা বইয়ন ইয়ান বেমানান। ইয়াল্লাই মশা মাছি আঁর নবীর শরীলত ন বইস্তো, মধু ফোক আঁর রসুলর শরীলত বইস্তো। কারণ মধু ফোক বলে হনো বাগানত্তুন যুদি ফুলত্তুন রস আনি আনি আঁর নবীর উদ্দি দরুদ শরীফ ফরি ফরি আইস্তো দেই, এহন বাসাত আইস্তে আইস্তে মধু অই যাইতো। আল্লাহ। আল্লাহ আঁর বাজানরে ইমান সালামত মৃত্যু গরক। দোয়া লই ফেলাইয়্যে। এইল্লা স্লোগান অনরা তো ভোট দিবাল্লাই চাই লইয়্যো দে। ইবা তো মিলাদুন নবী সাইরগে দে, তোঁয়ারা এহন তো ইলেকশন আইয়ের। চিল্লাইয়েরে গালদি ফেনা বার গরি অফিসত্তুন টিঁয়া আদায় গরিবাল্লাই। হাম লঅ না, ভালা হামত্তুন কিছু স্লোগান দিলে না, লাভ অইবো, ফজিলত অইবো। আল্লাহ বুঝিবার তৌফিক দান গরক। তইলে মশা মাছি আঁর নবীরে চিনতো? হঅ না। বইত্তো দে কি? হঅ না। আহা, আল্লাহ আঁরারে আশেকে রসুল বানাও। ইয়াল্লা মধু ফোক ইবা রস লইয়্যে দে, মধু লইয়্যে দে ন। বাগানত্তুন লইয়্যে দে কি? রস। ফরিগে দে কি? দরুদ শরীফ। রস এগুন লই ফরিগে দে কি? বাসাত আইয়ন ফইজ্জন্ত দরুদ শরীফ। এ দরুদ শরীফ ইয়ানর ফজিলতে বাসাত আইস্তে আইস্তে রস এগুন মধু অই গিয়ে দে। ভোঁর অবশ্য। হড়ে? ইবা রস টাইন্যে। মধু অইয়্যে না? বিষ অই গিয়ে। এই চঅ। উইবার গুয়া মধু অইয়্যে, নবীর মহব্বতে কি ফরিগে? আর ইবা রস টাইন্যে, কিছু ন ফরে, গুরুত্ব ন দে। ইয়াল্লা এলম, মাদ্রাসাত বিয়াগ্গুনে ফরে, আঁরা ফরি, তারা ফরে। কিন্তু ইবারে তো লইয়েরে এন খুশবু তোয়াদ্দে, নবীর শানমান হুন্দি হইয়্যে, আল্লার অলির শানমান হুন্দি হইয়্যে, ইন্দি তোয়াইতে তোয়াইতে ইবার গুয়া মধু অইবো অই লইয়্যে, ইবার গুয়া বিষ অইবো অই লইয়্যে। ইয়াল্লা এলম তো ভাগ অই গিয়ে। হঅ না। উগ্গুয়ার গুয়া মধু অই গিয়ে, আর উগ্গুয়ার গুয়া, ইয়াল্লা يضل به، يضل به كثيرا। হদুয়া এলম ফরিয়েরে বরবাদ অই যাইবো। এলম ফরি ধ্বংস অই যাইবো, নিকৃষ্ট মানুষ অই যাইবো গই। কারণ কোরআন হাদিস ফরি এত বরবাদ অই যাইবো গই। ইয়াল্লাই দাড়ি টুপি ফরি দে কি বড় বড় মুফতি সাব মনে ন গরিবো, ইবার ভিতর হুব্বে রসুল, আঁর নবীর মহব্বত আছে নি চা ফরিবো। সুবহানাল্লাহ। আল্লাহ আঁরারে আশেকে রসুল বানাও। আঁরা এহন আঁই কিয়রে গাইল ন দি, আঁত্তে অভ্যাস কম। উগ্গুয়া ফোয়ারে মাদ্রাসাত, বাফেত্তে লেখাফরা নাই। বাফেত্তে? আতিক্কে নিয়ত গইল্যে দে উগ্গুয়া ফোয়া অইলে ইবারে আঁই মাদ্রাসাত দিয়ুম। কমপক্ষে বংশর বাত্তি অইবো। আঁই মরি গেলে কমপক্ষে আঁর কবরগান জিয়ারত গরিবো। আঁর মা বাফর কবরগুন। ফোয়া উগ্গুয়া অইয়্যে ফোন ফাইন্না মিক্কে। আঁর ফোয়াবরে মাদ্রাসাত দিয়ুম। চার দোয়ানর ঢাকত আই ফুছার লদ্দে, ভাই, আঁর ফোয়াবো মাদ্রাসাত দিলে, হন মাদ্রাসাত দিলে বড় গম অইবো? হদ্দে সুন্নি মাদ্রাসাত্তুন, উতারার মাদ্রাসার ফরা এক্কানা হরা মিক্কে। তই তো হদ্দে ভালা না, উইতে তালত বাজি গলাই দিল দে, হরা ফরাত। ইবা কয়েক বছর ফরি ফোয়া ফোন ফাইন্না মিক্কে অইয়্যে, বাড়িত আইছে ছুটিত। বাফে হদ্দে, ফুত আইস্যস দে বড় গম অইয়্যে, তোরে দেকি খুশি অই। আজি আঁর বাফর ফাতিয়া দির, এক্কানা বইয়েরে উজু কালাম বানাই কিছু দোয়া দৌলত ফর, কবরস্থানত যাই বাফর দুনুজন এক্কানা জিয়ারত গরিবো, এক্কানা হাম্মান গরিত ফারো নি চা। ফোয়া ইবা গিয়ে কিনি ফোন ফাইন্না মিক্কে, ও বা, তো কি? আঁরার বড় হুজুরে হইয়্যে দে কিতাবত নাই। উইতে তা গরাত, হদ্দে আঁই এক্কানা বিয়াস্ত হাঁড়া কুড়া ফাইবার খিয়াল আছিল দে, ইয়ান তো এই ফুতে খাই ফেলাইয়্যে। যিয়ান এক্কানা ফাইবার টাইবার খিয়াল আছিল, ইয়ান এই ফুতে হাম গরি দিয়ে, আঁরে হনে হইয়্যে ইতারে মাদ্রাসাত দিতো। হাম গরি দিয়ে। আইজো কিছু ফরিগে না, কিছু দেইক্যে না। ইতে ফতুয়া বাফরে দি ফেলাইয়্যে দে। বাফে হদ্দে আঁরে হনে বিয়াস্তর হাঁড়া কুড়া এক্কানা ফাইবার খিয়াল আছিল, ইনি ফুতে খাই দিল ইয়া। আহা, খবরদার। ভালা জিনিস অল্প অইলেও ভালা। ভালা জিনিস অল্প শস্য, ভালা গরি গইস্য। হরা গরি টাইনতে টাইনতে বিলের মাঝে লামি ন যাইস গই। ইয়াল্লা যা গরা ফরে, মন খুলি গরিবে, মহব্বত লই গরিবে। ইয়ানর শান ইয়ান বাইর অই যাইবো গই। ফাআরত ফরি লই দুবা ওয়াজ গরন ইবে। নবীর লগে হনোদিন face to face দেখা ন অয়, জুব্বা দি ফেলাইল দে কারে? এসে হন নি? কেয়া তুনারে ফা, দামি মানুষ কি ফাআরত ন আছিল নে? এডে আরবের বাজারত, মার্কেটত ইয়াত্তুন দামি মানুষ? ইবে ফলাইয়েরে ফেল দে না। দের তো দের। আবু বকর সিদ্দিকরে ন দের। হযরত ওমর, হযরত মওলা আলী শেরে খোদারে দের দে, দের নবীয়ে। ধর, ইবে জুব্বা দে, যেইল্লে এইল্লে জুব্বা ন, নবীত্তু আরো বউত জুব্বা আছিল। কিন্তু এই জুব্বা উয়ার এক্কান বড় ফজিলত, এই জুব্বা উয়া আঁর রসুল বেশি ব্যবহার গইজ্জিল। এই জুব্বা উয়ার মধ্যে জান্নাতি খুশবু বার অইতো। ইবে দি ফেলার দে। দের তো দের, من لقيه منكم فليستغفر لكم। জুব্বা উয়া আতে আতে দিবে, আঁর গুনাগার উম্মতর গুনাহ মাফ চাই লইবে। হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা না গরি দিয়ে। ও রসুল, এমন কি হইতে লাইগ্গো? কি গুনাগার উম্মতর গুনাহ মাফ চাইতাম ইবার কাছে যাইয়েরে? অনে নবী ন না, অনে না উম্মতর গুনাহ মাফ চাইবেন। আল্লাহর পিয়ারা মাহবুব নবী, ও উমর, আঁই যাইবার কালে আঁরে বউত সুন্দর প্রশ্ন গরি ফেলাইলা। ও উমর, ওয়াজ গরনিল্লা আঁর লগে হনোদিন face to face দেখা ন অয়। কিন্তু ওয়াজ গরনি ইবে এত দেওয়ানা আঁই রসুলরে গরি ফেলাইয়ে, এত দেওয়ানা খোদার কুদরতর ঝাপ নাইরগে। আল্লাহত্তে যুদি ওয়াজ গরনি যুদি আতিক্কা হঅ দে অয়, আল্লাহ আসমান্নান তরাতরি নামাই দঅ। আল্লাহ এক মুহূর্ত দের গইত্তো ন, আসমান ইয়ান নামাই দিবো দে। কারণ ওয়াজ গরনির উদ্দি আল্লাহ এইল্লে সন্তুষ্ট অইয়্যে, এইল্লে সন্তুষ্ট অই গেইয়ে দে ওয়াজ গরনি আঁই রসুলুল্লাহ ফল অই গেইয়ে গই। من يطع الرسول فقد أطاع الله। আঁর নবী যার উদ্দি সন্তুষ্ট অই যাইবো গই, আল্লাহও তার উদ্দি সন্তুষ্ট অই যাইবো। وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। আঁর নবী হাঁ হইলেও শরীয়ত, না হইলেও শরীয়ত। আঁর নবী হদ্দে আজিয়া নামাজ জোহরর গুয়া ফরা ফইত্তো ন, আল্লায়ও হদ্দে ফরা ফইত্তো ন, আঁর নবী হই দইয়্যে। ইয়ানরে হদ্দে শরীয়ত। জুব্বা দি ফেলাইল দে কারে? কে আন্ডে সাহাবি আর ন দেখে? হঅ না। ইবারে কে দি ফেলাইল? বাইর গেই, বাইর গেই। হঅ। তিনবার ফেলাই হদ্দে, তিনবার। হবার? একবার ফেলাই দিয়ে আল্লাহ হদ্দে, জিবরাইল চাইলে ইস দে না, তুলি দেছো না। আঁর নবীল্লা ইবা ফল অই গিয়ে দে, বাইর গর দে। তুলি দে। একবার ফেলাই আবার উডের, একবার ফেলাই আবার উডের, হবার? তিনবার যেত্তে দাঁতে গুন তুলি দিবার খিয়াল গরগে, ওয়াজ গরনি বলে আসমানত ডাক মারি হদ্দে, আল্লাহ, দাঁতে গুন আর নইদ্দো, জাত যুদি দি ফেলো দে দলিল থাইকতো ন। আঁই রসুলুল্লাহ যে দাঁতে গুন উহুদর ময়দানত উগ্গুয়া ফরি গিয়ে দে 3200 ভাঁই ফেলাই দে। কিয়ামতর দিন বেশ কিছু দেখাইত ন ফাইল্লেও, এই দাঁত্তুন নাই দে ইয়ানর দলিল আঁর নবীরে দেখাইত ফারি গো। আল্লাহ। আহা। عاشق ان کا ایسا بنو تم حضرت جیسا ویس قرنی بنے۔ সুবহানাল্লাহ। عاشق ان کا ایسا بنو جیسے حضرت ویس قرنی بنے، پیارے نبی ایک دانت پر۔ সুবহানাল্লাহ। উহুদর ময়দানত উগ্গুয়া ফরি গিয়ে দে, ইবা ভাঙ্গে দে 3200, হইবা না হইবা বললো। پیارے نبی ایک دانت پر وہ 32 گھرانہ بھول گئے، آہا بھول گئے۔ আরো জোরে হঅ। আশেক, আশেক বনা ফরিবো, মহব্বইত্যা বনা ফরিবো, তারফরে কামে উন অইবো দে। নইলে এন্ডে হনো কাম নাই, হনো এবাদত নাই। এবাদত ইয়ান অইলদে রসুল বাজা থাআ ফরিবো, যিয়ান গরা ফরিবো ইয়ান রসুল বাজা থাআ ফরিবো। তারফরে ইমানদারর কাতারত যাইয়েরে ফোঁছি যাইত ফারিবো। আর এক্কিনি জোরে হন। এ ন খাই ন দাই বউ ফোয়া ফাল্লি দে। সম্পত্তি জোড়াইদ্দে, বিল্ডিং বাঁধিদ্দে, chairman, member, MP, মন্ত্রী, প্রাইম মিনিস্টার, আমেরিকার প্রেসিডেন্ট অইদ্দে এরি। কবরত যাইবো না? একমাত্র কবরর মইধ্যে আঁরার উঁয়ারে যাইবো না? কবরর মইধ্যে ফাইবো দে একমাত্র রহমতর নবীরে। কে আরো জোরে কও না। ইয়াল্লাই আজীবন নবী কই কই কাঁন্দা ফরিবো। নবীর লাই কাঁদিলে রসুল আঁরার লাই কাঁদিবো। পৃথিবীর হনো উগ্গা প্রান্তত্তুন যুদি হনো উম্মতে যুদি আঁর রসুলরে উগ্গা সালাম দিয়ে দে অয়, পৃথিবীর হনো প্রান্তত্তুন আজিয়া মাথার জবিনত্তুন যুদি এ রসুলর উদ্দি দরুদ শরীফ ফইত্তা লাইগ্গো দে, আঁর নবী উনর না? ওবা উনর না? আল আম্বিয়া আহইয়াউন ফি কুবুরিহিম ওয়া হুম ইউসাল্লুন। শুধু উনর দে ন, আঁর নবী জিন্দা আছে, টাইমলি নামাজ ফরনত আছে, আল্লাহর লগে হতা কঅনত আছে। হয়তো হনো উম্মতে যুদি পৃথিবীর হনো প্রান্তত্তুন যুদি আঁর রসুলর উদ্দি উগ্গা দরুদ শরীফ ফরিয়ে দে অয়, উগ্গা নবীরে সালাম দিয়ে দে অয়, আঁর নবী কদ্দে, আঁই আর রওজাত বরদাশত গরি ন ফারি, আঁই রওজাত্তুন পৃথিবীর প্রান্তত আঁই উম্মত ইবার চেহারা মোবারক চাই থাকি। আহলে মুজতাবা ওয়ারাফাহুম, উম্মত ইবার চেহারা ইয়ান আঁর নবী চাই থাকে দে চেহারা ইয়ান উম্মতর। কিয়ামতর দিন উম্মত ইবার চেহারা ইয়ান ধরি আল্লাহর জান্নাতত আঁর নবীর লই থাইবে। বউত বড় ভাগ্যবান আঁরা অনরা। আল্লাহ আঁরারে আশেকে রসুল বানাও। রবিউল আউয়াল আইয়ের না? জুলুস গরা ফরিবো না? হনো বিরোধিতা আছে না? খবরদার, জুলুস গরিবা, হনোদিন বিরোধিতা ন গরিবা। আওলাদে রসুল তৈয়ব শাহ হুজুরে কইয়ে দে, یہ جلوس میں پیارا رسول حاضر ہے۔ এ জুলুসত আঁর নবী আইস্যে, কারণ জুলুস ইবা আল্লায় কদ্দে فليفرحوا هو خير مما يجمعون। একালা ন আইট্টো, দলা বাঁধি এক্কানা সুন্দর গরি আঁর নবীরে ডাকিয়েরে স্লোগান দিয়েরে যেত্তে উনাই দিবা, ও জগৎবাসী চাইল, এত্তে নবী কেন আঁরার নসিবে ধইল্ল। দরুদ শরীফ ফরি ফরি যেত্তে গোডা জগতরে উনাই দিবা, আঁর নবী মদিনাত্তুন খুশি অই যাইবো। নূর নবী এসেছে নূর নিয়ে, নূর নবী নূর নিয়ে, সেই নূরেতে সারা জাহান আলোকিত, আর সেই নূরেতে সারা জাহান আলোকিত হয়েছে। হে বলো আসসালাতু আসসালাতু ওয়াসসালামু আলাইকা। আরেক্কানা জোরে ফরো না, কইলজা ঠান্ডা অই যাইবো গই। নূর নবী নূর নিয়ে, নূর নবী নূর নিয়ে, সেই নূরেতে সারা জাহান, আর সেই নূরেতে সারা জাহান হয়েছে। বলো আসসালাতু ইয়া রাসূলুল্লাহ, আসসালাতু। মা আমেনার ঘরে দেখো নূরের নবী এসেছে, সেই নূরেতে সারা জাহান আলোকিত। হাওয়া বিবি এসেছে, মারিয়াম বিবি, হাওয়া বিবি, মারিয়াম বিবি, মা হাজেরা, মা আসিয়া, দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। আসসালাতু আসসালাতু ওয়াসসালামু আলাইকা। নূর নবী নূর নিয়ে, নূর নবী। আসসালাতু ওয়াসসালামু আলাইকা। نور والا آیا ہے، نور لے کر آیا ہے، نور والا آیا ہے، نور لے کر آیا ہے۔ سارے عالم میں دیکھو کیسا نور چھایا ہے۔ الصلاۃ۔ الصلاة والسلام عليك۔ آمنہ تجھ کو مبارک شاہ کی میلاد ہو، آمنہ تجھ کو مبارک شاہ کی میلاد ہو، تیری آنگن نور بلکہ گھر کا گھر سب نور ہے۔ نور والا نور لے کر آیا ہے، سارے عالم میں دیکھو کیسا نور آیا ہے، سارے عالم میں دیکھو کیسا نور آیا ہے۔ আল্লাহ বেগ্গুনরে কবুল গরক, আমিন, আমিন, আমিন। এক্কানা দোয়া গরিবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।